돌담길 어디로 갈 거야? 돌담길로 해서 가자. 이쪽은? 이렇게 돌아오는 거. 예쁘다. 여기 물 있다, 조심해. 숲 폈네. 아 여기 있다. 네 바뀌었대. 2003년에? 원래 잔디였지. 아, 2003년이네. 신기하다. 근데 응. 공원에 가면 잔디 보호 이렇게 써 있잖아. 우리는 2003년이니까 응. 우리 초등학교 그때야. 우리 초등학교 때 이렇게 변겨 그러면 잘 어? 길어져. 진짜? 받아쓰기 했을 텐데. 응. 너무 멀지? 찍어줄까? 응. 천천히 기다릴게. 먹자. 너 필요 없어? 차. 여기 수문인가? 그런가 봐. 예쁘다. 왜 사람이 없지? 그러게 아직 안 추운데. 참.
왼쪽이래. 좋지 않을까? 아, 고수인데? 난 안 돼. 어. 원래 야식 아니야. 뭐야? 아니 내일 우리 일로 가자. 아 이거 치코리타. 그거잖아. 뭐? 무. 근데 미음이 들어가 미음? 미음? 몰라. 아 맞아. 미음은 뭐야? 그거 생각하고 있었어? 우리 그러면은 오늘부터 하나 더 끓여. 맛있겠다. 걸릴 수 있나 보다. 막 여기 가보자. 설마 안 돼? 그거는 몰라. 감사합니다. 이건 먹어, 저건 뭐야? 여기서 써야 돼. 그치? 포도 이런. 오 따뜻한 떡이. 엄마? 맛있겠다. 응. 요건 갖고 가서 요런 거 가방에 담을까? 조그만 것들은? 그래. 여기는 박스가. 으차. 왜 샀냐면 떡이지 않을까? 똑같은데. 허쉬 감귤 샌드위치 쿠키. 소주잔. 저희 집에 소주잔이 없어서 하나 샀어요. 얘는 메밀꽃이랑 귤. 짜잔. 얘는 노란색이니까 유채꽃. 또 있어. 또 있어. 이거랑 마지막. 어딨어? 없네? 차에 있나 보다. 사은품으로 받은 것 같아서 싫다고 했는데 이런 게 감성인데 이해를 못하네. 응? 짜잔.
사람 토마토 먹고 진 사람 이것만 먹고. 그래? 빡센데? 근데 진 사람 그럼 대신 빵이랑 먹을 수 있긴 해주자. 얘랑 같이 먹으면 솔직히 먹을만 하잖아. 응. 아 근데 단품은 아닌 것 같아. 진 사람 이것만 먹게. 응. 준비됐어? 이거 먹고 이 중에 하나 같이 먹을 수 있게. 그래 좋아. 하나 딱 하나. 세 판이야. 한 판 2선이야 3판 이겨야 되니까. 세 판 이겨야 된다고? 3판 2선이냐고 3판을 이겨야 되는 거니까. 3판 이상. 아빠는 남자니까 자기 이거 주먹 낼게. 아 됐어. 맨날 그런 거 맨날 가위내잖아. 또 말고 자기 말이야. 안 믿어. 안 내면 진 거 가위바위보. 안 내면 진 거 가위바위보. 한 판 이겼다. 아이. 한 판 2선이 됐다. 한 판이면 끝이야. 알았어. 가위바위보. 뭐 낼까? 내가 나랑 거 낼게 맞아. 몰라. 주먹 낼게 진짜로. 아니야. 나 얘기했어. 안 내면 진 거 가위바위보. 안녕. 화이팅. 언제까지 찍고 있어 얼굴. 먹을 때까지 찍어야지. 와 맛있겠다. 이거 한번 잘 먹어줄래? 아니? 젓가락 묻어. 아니 괜찮아. 얘 햄이랑 먹을 거야. 그래? 뭐랑 먹던 내 자유잖아. 자연인데 한번 먹어. 이거 무조건 넣는 거 되지? 안돼 하나만 이랬어. 이거 이름이 뭐라고? 안티야. 얼른 넣는 거 봐. 나는 여유롭게 토마토. 승장. 맛있다? 건강해졌어? 이게 올리브? 이것도 3판. 그래. 한 판이잖아. 이제 올리브만 먹게 얘는. 올리브 먹기? 아, 질 것 같은데. 근데 그럼 먹고 하나는 먹을 수 있지. 다 먹고 나서. 꿀꺽하고, 꿀꺽하고. 가위바위보. 나왔어. 나왔어. 주먹 내야겠다. 가위바위보. 안녕. 야 일부러 져준겨. 뭐래? 아 제일 조금 먹어? 생각보다 괜찮은데? 씹어봐. 진짜? 연기하는 거겠지. 올리브 않은데? 괜찮을 리가 없어. 생각보다 그렇게 나쁘지 않아. 진짜? 맛은 없긴 하다. 승우를 위한 쇼. 혼나게 기네. 엄마 뭐가 제일 쫄이졌네? 왜 그러지? 올라가 그래? 넉넉. 우와 맛있겠다. 닭봉이네 다. 맛있을 것 같지? 응. 근데 얘는 몇 개 맛이 없어 보이는 없던 그건데 아까 그 느낌이? 그치? 응. 먹을까? 응. 짠짠짜잔짠. 짠짠짜잔짠. 짠. 자기야 정신 차려 먹어. 흘리겠어? 지금 정신 말짱해. 무슨 많이 흘리고 그러겠다. 맛있다. 또 흘렸어? 와 조금 매워. 금발탕인데? 자기 입에서 방금 헐 콩나물 했어? 콩나물 먹었나? 이거. 깨끗이 먹어. 끝까지 먹었잖아. 맞아 나 그거 되게 좋아했었는데. 어서 베이비 어서 여기 어서 서로라이 똑같으라고. 아싸 베이비 이렇게 해야지. 아싸 베이비 이렇게 해야지. 어서 베이비 어서 여기 어서 그렇지 않아 지금? 빨개 갖고 괜찮은데. 뭐야?
있어? 진짜 전문이네.